있는데요. 오늘의 퀴즈나세요. 여러분이 잘 아시는 미국의 제32대 대통령 프랭클린 루즈벨트 그 대통령의 부인 에레나 여사가 그런 얘기를 했죠. 아주 유명한 어록입니다. 아름다운 젊음은 우연한 자연 현상이지만 아름다운 노년은 예수 같습니다. 그게 무슨 얘기죠? 건강한 것, 아름답고 매력있는 젊음이라고 하는 근데 이거 아까 그거 아니야? 분명히 받아오는 상상감입니다. 그런데 아름다운 매력있는 젊음은 예수 같습니다. 우리가 얼마나 매력있게 자기를 찾느냐에 따라서 나아가고 매력있는 예수 같습니다. 일부러 자주 웃을 것. 자주 웃는다는 것 참 중요합니다. 저 같은 경우는 이번에 집에서 많이 좀 축구하면서 서로다 있다 보니까 문득 지난번에 사진을 찍어보니까 저도 모르게 얼굴을 찡그리고 있더라고요. 왜 그런가 생각해보니까 사람을 만나지 않고 그냥 서로 조용히 있을 것 같아서 이것저것 연구하고 뭐 텍스트고 글 쓰고 또 유튜브 하고 한다는 생각을 너무 많이 했던 것 같아요. 대화를 안 하다 보니까 저도 모르게 얼굴이 이제 운영하기도 되었더라고요. 그래서 어디에도 그 아이를 같이 우리 앞으로 사진 있다, 사진 있다, 이렇게 얘기했는데 사진 있는 게 너무 중요합니다. 그래서 있는 얼굴을 만드는 연습입니다. 나의 있는 것은 그냥 사진 있는 것, 이 자체가 매력 있는 좋은 거는 꼭 있습니다. 그래서 일부러 그런 생각을 했습니다. 이렇게 아이들한테 말이죠.
30.